Hello， 大家好，歡迎收睇今期熱話，我係詩詩，好耐冇見啦。今個禮拜就由我同大家講下一啲新嘅科技資訊，即刻開始啦！Sony 啱啱為 PS5 推出軟件升級，新追加 Dolby Atmos 遊戲音效支援，並將 SSD 擴充容量兼容性放寬至8TB。更新之後可以喺打機同睇串流影片嗰陣輸出 Dolby Atmos 音效。大家只需要去到音訊輸出頁面，將音效格式變更做 Dolby Atmos 就可以啦。另一個升級就係 PS Remote Play 遙距遊戲功能，加強對 Android tvOS 裝置支援。現役 4K 版 Chromecast with Google TV 或者 Android TV 嘅用家就記得要留意更新提示啦。喺 Apple 公布 iPhone 15嘅同時，宣布加推 USB-C 版本 AirPods Pro 2真無線耳機。最新消息指，新 AirPods Pro 2將會支援無損音質播放，但係只係限於配合 Apple Vision Pro 狀態之下先至用到，以利用超低延遲無損音訊功能，輸出最高20bit 48kHz 嘅無損無線音訊。目前只有搭載 H2 晶片嘅 USB-C 版 AirPods Pro 2可以播放無損音訊。至於 Lightning 版嘅 AirPods Pro 2同樣都搭載咗 H2 晶片，唔知日後有冇機會透過軟體升級追加相關功能呢？Yamaha 啱啱喺日本發布咗一款入門級合併機 RN68A， 新機兼備串流播放器功能，對應 Amazon Music 同 Spotify 等嘅服務，最高支援32bit 384kHz PCM。DSD 11.2 MHz High-Res 檔案播放，新機設計用上對稱佈局，信號路徑經過簡化處理，用上可以提升信號精準度嘅 Art-Based 樹脂防震框架技術，設有 RCA 同 MM 唱頭 Phono 等端子，每聲道可以提供70W 輸出。預計新機將會喺今年10月推出，有黑銀兩色選擇，定價係88,000 折合港紙大概就係4650蚊啦。Bose 一口氣推出 Quiet Comfort Ultra Headphones 同埋 Quiet Comfort Ultra Earbuds 兩款耳機，兩者都加入咗 Bose 全新沉浸式音效，透過演算法提升音場寬度。Ultra Headphones 嘅機身用上可折屏收納設計，而 Ultra Earbuds 就採用咗金屬處理，令到外觀更加時尚豪華。兩款耳機都加入咗全新消噪收音技術同埋專屬 Aware 模式嚟到提升音質。而兩款新機預計喺今年嘅10月初推出，定價分別係429同埋299美元，折合港紙大約3350蚊同埋2350蚊，同時提供黑白兩隻色俾你揀。天龍啱啱推出咗一款直驅唱盤 DP3000NE， 由天龍 Soundmaster 山內慎一親自操刀，屬於現階段最高階嘅唱盤型號。採用直驅結構，3上16極無刷直流摩打，以 SV-PWM 驅動，支援33又1/3轉、45轉同78轉唱片。S 型鋁唱臂亦都經過重新設計，盤片就以鋁材壓住，底部用上3mm 厚不鏽鋼板，以鍍金同螺絲固定，防止鞋震。DP3000NE 嘅定價係2500美金，折合大約係19500蚊港紙。天龍嘅粉絲記得密切留意住行貨推出嘅日期啦。天龍最新公布咗 X6700H 嘅後繼型號 AVR X6800H 擴音機，升級至11.4聲道，每聲道輸出功率達到140W，支援4大音效格式，亦都支援 Dolby Vision、HDR10 同埋10 Plus、HLG 等 HDR 格式，擁有支援8K 嘅7入2出 HDMI 端子。同時新機亦都完美支援新世代遊戲主機，對應 VRR 同埋
ALLM 顯示，另外內置 HEOS 無線串流功能，新機預計今年年底推出，定價係$3499，折合大約係27,300蚊港紙，暫時就得黑色機身揀啫，有興趣升級嘅朋友可以考慮下呢個型號㗎。Apple 啱啱發布嘅 iPhone 15 Pro 搭載咗新一代 A17 Pro 處理器，號稱係手機界最強處理器。A17 Pro 支援 AV1 解碼，係而家唯一擁有呢一個功能嘅 Apple 晶片，可以硬解處理 YouTube、Netflix 等平台嘅串流影片，喺畫質上具有極大優勢。AV1 係針對網絡串流而設，相比 H.264 擁有更高壓縮比率。影音嘅質素還原度更加高，預計新一代 Apple TV 4K 亦都好有可能換上 A17 Pro 晶片嚟到進一步降低機身溫度。另外，亦都有指新一代 Apple Silicon M3 處理器都會支援 AV1 硬解，有利普及化 AV1 編碼影片。Disney Legacy Animated Film Collection 藍光影碟套裝啱啱喺今個月18號喺美國 Walmart 網店公開預購。藍光套裝用咗故事書嘅形式包裝，收錄過去90年多達100部迪士尼動畫，啱啱暑假上映嘅元素大都會都有收錄其中。至於安排喺電影開場之前播放嘅原創短片，亦都會以花絮嘅方式呈現。影碟套裝定價係$1500，換算大約12000蚊港紙。隨套裝附送刻有 Disney 100字樣嘅米奇老鼠水晶帽，同埋新作《星願奇緣》平板印刷插畫。話咁快就講完今期熱話啦！鍾意呢條片嘅話，記得 comment、like 同埋 subscribe， 記得留多啲言俾我啊！下個禮拜都係我主持㗎，我哋下集見，拜拜。